అబ్బా ఒరే బావా అమ్మాయి చూదా ఎంత బాగుందో సూపర్ ఉందిదా. అరే ఆమె నా పెళ్ళంరా. ఆ, ఆహా ఆమె కాదురా పక్కన రెడ్ కలర్ శారీ కట్టుకుంది కదా ఆ అమ్మాయి కత్తిలాగుంది బావా. అరే మా అక్కరా. రెడ్ అంటే రెడ్ పక్కన పర్పుల్ కలర్ లో ఒక లంగా ఓని వేసుకుని ఒక అమ్మాయి ఉంది కదా ఆ, ఆ అమ్మాయి బావా అనేది సూపర్ ఫిగర్. అరే నా మరదల్రా. పర్పుల్ అంటే పక్కన ఆ, పక్కన బ్లూ డ్రెస్ వేసుకుని ఉంది కదా ఉమ్. ఆ అమ్మాయిదా బావా. అరే నా చెల్లిరా. ఆ, అదే నే అంటుంది ఆ పర్పుల్ డ్రెస్ పక్కన ఆ, వైలెట్ కలర్ వేసుకుంది కదా ఆ అమ్మాయిని అనేది. ఒరే అవి మా పని మనిషిరా. జగమంత కుటుంబం నీది ఏకాకి జీవితం నాది. సంసార సాగరం నాదే సన్యాసం శూన్యం నాదే.